ইয়া মালিক, ইতা অইতো না বা চাচা, মেডিকেল বউ লইয়া যদি না যাই, বুঝছো নি? তাইলে এনে হউর বাড়িআলায় পুরা দুষি দিবা আমারে, বুঝছো না? কায়দা কররে রে বা মনাই। একটা কায়দা কররে, আল্লায় তোর বালা করতা না, যদি অভিশাপ দিলাই, মুখ ভরিয়া অভিশাপ দিলে লাগি যিবো। অখানো দেখিছ টাটা পড়ার কপালে উঠে, অখান না। লাই আমার দয়া বুয়া, ও বাবা, ওখানে রে, বাপরে, দয়া, তোমরা থাকলাই কিনা রে? 2000 টেকা দিলে বউত আল্লাহ আছইন আমার লগে, যাওগা। আমার লগে বউত আল্লাহ। বাচ্চা নাই আমার বাড়িতে। কইছে রে বাবা। হালার ফুয়া কইন্যা বান্দরে মাতেন। ও ভাই, আমার টেঙ্গর করে নেগরি একটা লাত দেই। এই হালার ফুয়া, কানোকা তরক করিস না। তুই আমারে ধাক্কা মারি ফালাইছস, আমি দৌড়ু আইছি। বেঙ্গাল লই দিছে, ও মাই গো, ও মাই গো। দেখলাই নি গো? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মন্তাইচ্ছা, ও মন্তাইচ্ছা। দেখো, জানি কুকুর গুন্ডা। বেরো, মাইয়ার বারোই তো করি কই না। ও মনাই, মনাই, বারোই যা রে বা, তোর আল্লাহর দুয়াই। আমারে আর খাড়া করি ইনো রাখিস না। ইয়া রে বা মন্তাইচ্ছা, বাড়িত আইয়া এমন এক উলি লাগাইলায়। হুনো আমি কিতা কই। কিতা কইছি? কইরাম রে বাবা আনি, আমি আনি তুমার লগে আইজকু যাইতাম পারতাম না। কালকে আমি তুমারে সময় দিমু, কালকে তুমি যেনো লইয়া যাইবা, অউ জাগাত আমি যাইমু, বুঝছো নি? আইজকে আনি আমি আমার বউরে লইয়া মেডিকেল এক চক্কর যাইতে। মেডিকেল? মেডিকেল কিতা লাগি যাইতা? কে মেডিকেল ভর্তি? হায় রে হায়, তুমারে তো কইছি না, ঘটনা অইছে গিয়া কিতা জানো নি? মেডিকেল তুমার বইন ভর্তি, আমার মোবাইলে কল আইছে, বুঝছো? তুমারে লইয়া যাইতে অইবো। ও আল্লাহ গো, ও কিতা কইরায় তুমি? মেডিকেল আমার বইন ভর্তি, তুমার কাছে ফোন আইছে, তুমি আমারে কইলায় না। অত বড় বেইমানি তুমি আমার লগে কিলা করলায় গো? এ মাইরি, মাইরি, ফেমাইস না, ফেমাইস না, ফেমাইস না। জবানত পালা মার, বুঝছস নি? অভিনয় করছ, মেডিকেল তোর কুনুগু ভর্তি না। অইছে, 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 কান্দিস না, কান্দিস না। লইয়া যাইমু, লইয়া যাইমু। ও মনাই, ও মনাই, চাচার লগে খানাখা বেইমানি মাতিস না। আমি মুরব্বি, অভিশাপ দিলে লাগি যিবো রে বাবু। তান্তাজি বালা মানুষরে মেডিকেলর সিটো উঠাইলি রে মিয়া। দূর মিয়া, মনাইয়ে মিছে একে মাতিলান, কিন্তু তান জীবন জিন্দেগি আনি কুনু মানুষর লগে বেইমানি মাতইন না। ও মনাই, তুমি কুন চিজ চাচার চিন অইগেছে। দুনিয়ার মাঝে কত জাতর ধান্দা থাকে, আর ধান্দাখুরর মাঝে তুমি একজন। বুঝিলিছি তুমি কিতায় যাইবায়, অয় না? কুনিয়া লুট বেটা, ওই দে। ওটা কান্দিমু আয়। ইয়া মালিক, ইতা অইতো না বা চাচা, মেডিকেল বউ লইয়া যদি না যাই, বুঝছো নি? তাইলে এনে হউর বাড়িআলায় পুরা দুষি দিবা আমারে, বুঝছো না? কায়দা কররে রে বা মনাই। একটা কায়দা কররে, আল্লায় তোর বালা করতা না, যদি অভিশাপ দিলাই, মুখ ভরিয়া অভিশাপ দিলে লাগি যিবো। অখানো দেখিছ টাটা পড়ার কপালে উঠে, অখান না। তুমার শরমও ফালাই দিলায়, শরমও পুরা ফালাই দিলায়। 2000 না নি? আমার রাইত কিলা ঘুম অর একমাত্র আমি জানি আর দয়ার আল্লায় জানরা। বউ ঘরো নাই, না খাইতাম পাররাম না, বইতাম পাররাম না, আটতাম পাররাম না, মুততাম পাররাম। এক ফুটা চা জাল দেওয়াত গেছলাম, কই ফিকা চা খাইমু নি? আল্লাহ রে বাবা, বাত্তি দিলাইছি বেশি কালা অইগেছে, মুখো দিয়া তিতা। অখন বুঝলাম বউর কি মজা। অখন হুনো আমার কথা। অখন যাইতায় নি? ইয়া আল্লাহ, টেকা নিলে কিতা আমি তখন করি কথা কইলাম নি, অখন নাই তে। কিতা করতাম, যাইতাম কি নি? হ্যাঁ? যাইতাম কি নি? বাদে গিয়া তুমারে লইয়া গেলাম মেডিকেল। কিতা করবায়? চাচা যখন ধরছইন, যাওগি। মাই গো। যাওগি, পরে যাইমু নে। মাই গো, বুঝিলিছি গো মাই, তুমারেও বানাইলিছে অউ কোম্পানির কোয়ার্টার। এক বেগ ধরতায় জানো গো মাই, আল্লায় দিছলা তুমার তান্ডা। ইয়া মালিক, কিতা বা? না রে বাবা, কিতা? আসলে বা, তুমি বিশ্বাস না, আমার হরি না, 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 ইটা আমার হরির লগে আরে কুনবায় বেঁচে ভালা লাগিবে, বুঝি না রে, তো কানো কারো বেঁচে ভালা লাগিবে, আইও আমার লগে, আইও। বা, একটু রইদ করো, কোনো বউ বুঝো নি? ও, না রে, 12টার সময় যাইবো নি, 12টা। রইদ করো না রে বাবা, জানো আনচান আনচান করে রে বাবা, নাই। এরে, চাচায় যখন অততা করি কইরা, যাওগি, যাওগি। যাইতাম তো বালা কথা, অখনো তো সকালকুর ভাত খাইলাম না, চা ফুটি খাইতাম সকালে, ও বা। তে ঘরো গিয়া চাইরটা ভাত খাই, ভাত খাইয়া বার অই যিমু নে। ও ভূত, ভাত ইনো খাইবার কাম নাই রে বাবা, বা তোর আল্লার দুয়াই আর কায়দা খান করিস না। তোরে আমি অউ শাহ আলমর দোকানো গিয়া চানা খিচুড়ি খাবাইমু নে। আজি মজার পিয়াজি আজি লগে দেয় রে বা। আজি লগে কাঁচা মরিচে দেয়, হুকনা মরিচে দেয়, লগে খাইবে চপ্পার চপ্পার ডাকাই। আইও রে বা, জান জানো নাই আমার তুই লাম্প অইছে। ইয়া মালিক, কি যে বাট লাগাইছো রে বাবা, বুঝছো নি? পুরা উলি দিয়া মরি যিরা। হুনো এখান কথা। কি? তুমার যে বউ, তুমার হউর বাড়ি। ওই, ওই। ইখানো তো রাইত গেলেও পারবি। ইয়া আল্লাহ রে বা, মনাই রে বা, মনাই, তুই আমার টেকা কিনতা দিলে, আমি দেখবো নি আর কেউ রে ভাই। টেকা দিলাইতাম নি? দিলা রে বা, দিলা। টেকা দিলাইতাম। তোরে আমি এতটুকু কইছিলাম যে বেটার টেকা লইতাম না। বুঝছো? মেডিকেল গেলাম না বেটা। দিলা, আমার টেকা দিলা। দিলা। দেও আমার টেকা। অনো তোমার টেকা, অনো। দেও, আমি দেখমু না কুনুগুরে ভাই। 2000 টেকা দিলে বউত আলা আছইন আমার লগে, যাও গা। আমার লগে বউত আলা। তোর বাচ্চা আর আইও আমার বাড়িতে। ওই যে রে বাবা। বন্ধু কইলা তোমার কত বাপ অইন আছইন। কইলা তোমার কত বাপ অইন আছইন। তো আরো লাগলে তো তাই দিন না, রে বাবা, তার লোক কেন? বিপদে পড়ি গেছি রে বাবা। তে হুনো, টেঙ্গা মিজাজে মাত মাতবায় না আমার লগে, বুঝছো? টেঙ্গা মিজাজে মাত মাতবায় না। আচ্ছা, না রে। আমি কইছি তুমি আমারে টেকা দিতায়। আরে, আমি কত বড় বিপদ অইয়া যাইয়ার মেডিকেল। আইও, আইও রে বাবা, আইও। আমার হালি মরি যার মেডিকেল। আচ্ছা রে বাবু, আমি ওটা দিয়া তোমার লগে আইও রে বাবু, আইও। যাও ঘরো যাও। ওবা, আমি কিন্তু 4টার আগে আইতে। আইবে নে রে বুঝ, আইবে নে। জমানা বদলি গেছে বেটা, টেকা দিয়া নেওয়া লাগে কাজ করিয়া। সাবধানে যাইও। চুল কাটিয়া তো কই তুলে না। হেলা। বিরাট বেউ তো কই নিলে তুলে দেখি। ও, আর কইস না যে আমার বউ। আর না বউ। কত বড় কিপটা করে কিপটা আমার মুখ। সেবার করে সেবার লাগলে নলে একটা, ওলে একটা বই থাকছেন। তোর চুল কাটতে বেটা দোকানে লইয়া গিয়ে, আমার চুল কাটলো না। দূর, না দেখো আমার চুল, পাতলা চুল বেলা। বেশি চুল দিকে পালাইয়া, পালাইয়া আইনছইন গিয়া। বউ, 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 গেছে গিয়া। কে পড়ে গেছে? কে, উখান পড়ে গেছে। আবা। আইরাম রে। ওবা। কমাই, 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 আসছিলাম রে বাবা, বলো। এইবার আইরাম। হউর বাড়ি তোমার না আমার? আমার। তাইলে আমি কেনে আগে আগে আটি, তুমি কেনে ঘরে ঘরে? না বাড়ি পড়লে আমার মাথাত পড়তো। না, তুই মারতে, আমার তো শরম শরম করে, ডরও করে, তুমখান কই দিব। তোমারে লইয়া যাওয়ার মানে অইলো কি তুমি তৃতীয় পক্ষ। যা মাতবায় বুঝি শুনি মাতবায়, তুমি আমার ভাতিজা। টেনাই মেম্বার বিচারির ফুয়া আমার না। তাইলে হুনো, তোমার মুখর আমি ডাইরেক্ট তালা মারি দিমু। মারি দিমু। আমি যা মাতমু, তুমি খালি কান দি হুনবায়, কুনু সাউন্ড দিতে পারতায় না। দিদি মানে না, পাও ধরি লিবু নে গো। দূর, আমি আগে পাও ধরি লইবো নে, তোমার মাথা না, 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 না। বেশি বুঝি দিলাম। আচ্ছা রে বা, আচ্ছা। তারা কত যাতে মাত মাতো কুচাই খাচাইয়া। না, তুমি মাত সহ্য করতে। জবান বন্ধ, জবান বন্ধ। কুচাই মাতলেও কিন্তু সাউন্ড দিবায়। এক জোড়াও না। বুঝছো? সাউন্ড দিবায় ভালা আছি। না, না, না। আও, মারলো। যারা যার রে বা। বিচারি আনছি। আবা, আবা, আবা। কিতা রে? আল্লাহ, ওই আমার দয়া বুয়া, ও বাবা, ওখানে রে, বাপ রে, দয়া, তোমরা থাকরায় কিলা রে? দুশমনে করে দুশমন কিলা রে? আবার কি? সত্যি, বড়াই দিছে। মাইতে তো দুশমন আইছে। ওই যে চিল্লে না, ইতা জানো জ্বালায় মাতে। দুশমন আইছে। বালা আছো নি তুমি, আরে? অত অভিমান করা ঠিক না, আল্লাহ একজন উপরে আছেন, আমার কি হালে দিন যার, রজনী যার। ও নাই, মাত। কিতা মাততা? মাত রে বা। কিতা মাততা? কেনে? তোমার ওখানো আমি কিতা পড়াইছিলাম? ইয়াল্লা, মনে নাই, তাইরে দেখি আমার আজকে আসছিল রে বা, মনে নাই, অত দিন বাদে আমার বউরে দেখছি রে। ওই যে মিয়া। আচ্ছা, আচ্ছা, ঠিক। জবানো তালা মারো। তালা, তালা। যেখান জরুরি, ওখান মাততা। মাত, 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 ও, এ রে, তুমি কিতা বে? তো তুমি মাতিয়া লইয়া যাও। না, না, তুই মাতরে আনলাম কিতার লাগি? তাইলে আমার মাত পারিতে ও, তো। মাত কোন, মা, ওখান আমার মুখ বন্ধ। হইছে রে বা, কম মাত তো। ও চাচি, কিতা অইছে গো মাই? ই বেটা বুড়া বয়সো বেটারে থুইয়া আইয়া যে নানি তুমি একলা ঘরো ফালাইয়া থুইয়া আইয়া যে ওখানো বাপর বাড়ি পড়ি থাকলায়, ইতা ঠিক নায় গো, হে? তুমার চাচার খাইছলত বেশি বালা রে বাবা, এর লাগিই আমার বাপর বাড়ি পড়ি রইছি। এই, এই, আমার খাইছলত খারাপ কইস না, আমার খাইছলত খারাপ কইস না, তুই মোবাইলো টেলিটক না, তা কিতা ভিডিও দেখো, পাতলা ফুয়াইন্তে নাচইন যে, অখন তোরে মারছি আর তুই উলাইয়া আইছস, অত মাত মাতছে রে আমার দয়াগু বাচ্চা লইয়া। তে তোমার মাথা আমি যাই কি? না, মা, তুই মা। তুমি কেনে আমি আইলা? আমি জড়াইয়া দিলাম। কেনে আমরা তুই আইছা? তুই মা, মারতে মা, মারতে মা, মনে তোমারে নকইলে আমি, তুমি মারতে পারতে না। তুই নিজের রে বা। তোমার সবটা দিয়া যাইবো, কিছু না নি? না, তুই মা। বেতিশার বাচ্চা, বুড়া বয়স লাগাইছো, আইয়া আর কি? হউর বাড়ি। আগো মাইলে নুরি, কত মাইলে? আবার মাতুন না, না, আমি মাতরাম না রে বাবা, নাই, আমি মাতরাম না, তুই তোর মাত। ও গো চাচি, ঘটনা অইছে কি আমি কই, জামাই বউয়ে হটলা হটলি লাগে। লাগে। আবার মাতে। আমার নাই, আবার মাতে, ও চুপ, ও চুপ। ওলা চুপ থাকো, দাঁত কিরিমিরি খাই যাবো, বুঝছো? কুনু জাত সাউন্ড দিবায় না। ও গো চাচি, বেটায় তুমার লগে রাগ গুসা করছইন, ঠিক আছে। অন্ত বেটায় আইয়া তুমার গেছে নত অই রাগ। আমারে ধরছইন বেড়িয়া, বুঝছো নি? মনাই রে বা, অখানতা সমাধান করিয়া আনিয়া দে রে বা তোর চাচিরে। একলা ঘরো আর আমি টিকতাম পারাম। পারাম না। ইয়া মালিক, কিতা বা? অখন অইছে কিতা জানো নি? বেটা উপাস কাপাস কররা। প্রায় আইজকু 13 দিন অইছে, তুমি অখান একটা বার কিতা চিন্তা অয় না নি যে বেটা খাইরা কই, রইরা কই, আমার ঘরো 2 দিন নিয়া খাওয়াই। ইয়া আল্লাহ, ও মনাই, ও মিছা মাতখান কিলা মাতছে রে বা, কুন দিন তোর ঘরো খাইলা? দূর ও গুলামর ফুয়া, বিজাংড়ার বাচ্চা, ইতা বিচারো বইলে হাছা মিছা মাতা লাগে। ওই, ওই, তো মাতা তুমি খাইছো নি আমার ঘরো? খাইছি, খাইছি। যতদিন তুমি অনো আছো, অতদিন তার ঘরো খাইছি, তার বউয়ে যে মায়া করি আমারে খাবাইছে। উবা, তুই আমার মাত বার, তখন উবা ভাইয়া করে জানি, আমার বুয়া রে বা, আমার অইছে। বাচ্চা রে বা, আফজল। ও না, কি তুই? আমি টপ্পাত বাতি যাইবো, তুমি কইতে পারো না, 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 রে বাবা, তুমি চিনো তো আমারে, চিনো তো। টেকা দিয়া আনছি রে বাবা, না। কিতা? ইয়াল্লা, কইছি নি, মনে কইছি না, আচ্ছা, আচ্ছা রে বাবা, মাথা ঠিক না, মাথা খালি আউলা যাউলা করের, মা তো বান্দি কিতা লইলা লইছে। টেকার বিষয় অইছে গিয়া গো, বুঝছো নি? বেটায় 200 টেকা পাইতো শামসুলটায়। ওই। কাইলকু যে মাইর লাগাইছে। ওই। তুমি ছাড়া বেটি বেটা পুরা পাগল অই গেছে, বুঝছো নি? বুঝছি রে বাবা, তোমার চাচা কেনে পাগল অইছে। অখন আমি কিতা করতাম পারি, আমারে কও। আয় রে গো মাই, আর কিতা করতায় একটু? তা রাগ গুছা বাদ দিয়া, বুঝছো নি? বুড়া কালো ইতা যদি মাইনষে হুনে আসিবো গো মাই। এক কাম করো, কাপড় উপর লও আর বাড়িত চলো বেটা। তুমি আর জামজামি করি না রে সোনা। বেটা মাইজিরে মারতে মারতে, আন্টারে মারতে মারিয়া বিদায় করতে, অখন আমার মামার কাছে আন্টা দেখতাম না। ও মনাই, ও দেখে রে বেটা, কারে কারে কিতা করলা, বারবার মারিয়া? কিতা? দেখলেন নি? কিতা? ফুয়া। তাইয়ে মারছি না বেটা, মারলে আমার ফুয়া মারছি। ইগু আমার জন্ম দেওয়া ফুয়া। হায় রে হায়, তুমারে আমি কইছিলাম না, গুলামর ফুয়া, ইখান হউর বাড়ি, ইখান এক কাবজা না, গুলামে মাতে কিতা? নানা বাড়ি থাকতে মাতে কিতা? ইটা তো জানোর জ্বালায় মাতের বাবু, না, না, তুমি। তার মার পক্ষে দে বেটা বে, তার মার পক্ষে দে। হুনো, হুরুতাইন্তর একটু মার লাগি মায়া বেশি থাকে, বুঝছো নি? ওই যে, তুমি আগলত বই থাকো, এ আফজল। বেটা, কান্দো লইয়া লইয়া কতদিন বেটারে গেছি গুলাম বেটা রে। আজ তোমার মাত মাতে দেখছি না নি বাড়ি। বাবা, দেখছি নাই। আমারে কিতা তুমি ওলা মাইর করতায় করি আইছো? না, তুই মার। এ? তুই মার। আমি আগলস করতে বাকি। না রে বাবা, না, না, যাই। আগলস, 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 মাথা ঠান্ডা, মাথা ঠান্ডা। ও ভাইসাব, বালা মুখে কইরাম, বেইজ্জত যদি অইতে চাও না, তে তাড়াতাড়ি যাওগি। ও, হুন, ও, হুন, কার অগদা খাও গো বান্দি, ঠাকুর চিনো না, এ বেটি। ই করাইতা না, তা আমি মাতি আনছি, আমি মাতি আনছি তুমারে, আর অখন মাতরা এনো, এ নক্ক দিয়া রে, এ নক্ক দিয়া। বাবা, তুমারে কইছিলাম নি, তারা তুমার লগে কুচাই ফাড়াইয়া মাতলে তুমি মাততায় না। না, আমি মাতরাম না। তাইলে অখন মাতলা কেনে? আমি মাতছি না। তুমি মাতলা কেনে? কই মাতলাম রে? তুমার হালাবো না নি, ইলা মাতলা কেনে তুমি? বুঝছি না, বড় বড় মাত মাতে, নিতা সহ্য করতাম পারি না। তুমি আসলে আমার ফেরত মানুষ মিয়া। তুমি আগে জানতায় না তুমি ইলান ফেরত মানুষ, আমি আইলাম না। টেকা দিয়া আনছি রে বা। কিতা? টেকা দিয়া আনছি। ও মিয়া খালি বারবার কুটা দিন, আমি কিন্তু যাইমু কি, বাকি না, না, কইরাম, মনে করি দিলাম, মাতো, ও বাটে মাতো। ওগো, হুনো রে গো, তুমি মাতিও না, ইটা তারা ফ্যামিলির বিষয়। ও চাচি, কিতা করতাম? আইও রে গো। আবার মাতো। মাতিল চিনি। ও চাচি, রাগ গুছা আনি মাটিত ফালাই দিও রে। ফালাই দিয়ে। আমি দরকার লাগলে আনি মতই মামুর লগে ফোনো মাতমু নে, তুমি এক কাম করো, কাপড় চোপড় লও আর যাই গি বাড়ি। বাবা, বাবা, বাবা। এ বাবা, ইলা যাওয়া যাইতো না, ইলা নিষেধ। আমার জামাই না করছে। এ বাবা, তুই মাতস কেনে? তুই মাতস কেনে? দূর, আমি মাতস। তুই মাতস কেনে? তাই মাতস কেনে? এই, বুড়া। বেশি গজ্জান করে, ও গজ্জানের কারণে আমি গুসা করি আইছি মনে তাই। ইয়াল্লা, এখন কিতা করবো, কিতা করবো, এই, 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 এই। কিতা, বেড়াই দে, আমার বাড়ি। দেখে আসছে বেটা। তাই, তাই না, তাই, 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 তাই। বললে, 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 বললে। টাটা বানাই, আর তাই বাবা। টাটা বানাই, আর তাই। দেখলাই নি গো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মন্তাচ্চা, ও মন্তাচ্চা, ও কিতা করলে রে সুলতান? ডাইরেক্ট মার্ডার করি ফালাইছস তুই? ইয়া আল্লাহ, আমি ফালাইলাম নি? বেটায় ধাক্কা খাইয়া পড়লো। বেটার নাই হুশ, আমার কি দোষ? ও মাই গো, বেইল কয়টা অইছে? না, না, আমি তো সকালে ঘর থাকি বারইয়া আইছি। এই গুলামর গুলাম, আমি পড়িয়া বেহুশ, আমারে তুল। না, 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 মন্তাচ্চা, তুমি ইলান উঠলে অইতো না। হি, কত বড় কাম করছে বিজাংড়ার ফুয়ায়। তুমি আমরার এলাকার অইলা গি কমিন মুরব্বি। না, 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 কমিন মুরব্বি নায়, প্রবীণ মুরব্বি। হি, তুমারে ধাক্কা মারি ফালাইলে কুন বিবেকে? কুন বিবেকে ফালাইলে তুমি মুরব্বি বেটারে? খামোখার বা মনাইচ্ছা বেড়াখান লাগাইও না। আমি ইচ্ছা করি ফালাইছি নি। তাইন আইয়া যাচিয়া পড়লা। হালার ফুয়া কইন্যা বান্দরে মাতেন। ও ভাই, আমার টেঙ্গর করে নেগরি একটা লাত দেই। এই হালার ফুয়া খানোকা তরক করিস না। তুই আমারে ধাক্কা মারি ফালাইছস, আমি দৌড়ু আইছি। আচ্ছা রে বা চাচা, আমার ভুল অই গেছে, উঠি যাও রে বা। দৌড় হালার ফুয়া, দৌড় হালার ফুয়া, ইলা উঠতাম না। ঘুষ ছাড়া বাংলাদেশ চলে না। অনো টেকা 5000 লাগাও, নাইলে হুতলাম। এ বেটা, এই, তুই কুন বিবেকি? তুই দেখরে বেটা দৌড়িয়া আইলো। তুই এর মাঝে কিলান ধাক্কাটা মারলে রে বাবা, এই, কোথায়? এই, ইনো কিতা অইছে রে? ও, নাই উঠতাম নি। না, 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 না। মেম্বার আইছো নি, তুমারে আমি তুকাইরাম, হুনউক্কা, ঘটনাটা কিতা অইছে? এই, মন্তাজ ভাইসাব দেখি মাটিত ফালাই, কে মারিয়া ফালাইলো? আর কিতা অইতো মেম্বার? আমরার এলাকার সুনামধন্য কমিন মুরব্বি, দূর বা সুনা, কিতা কইতাম আর কিতা কইরাম। প্রবীণ মুরব্বি মন্তাজ চাচা দুনিয়াত নাই। এক কাম করো, মসজিদর হুজুররে ফোন দেও। কও মসজিদো জানাইতা এলান করিয়া যে মন্তাজ চাচা দুনিয়াত নাই, আসর বাদে জানাজা, জবান নাই, শেষ তালা মারা। ও বা, মিছা মাতো কেনে? অনু বেটায় মাতিলা বা। তো তোর বাপর ঘর অইলে মাততা, দেখ আধা ঘন্টা থাকি বেটার জবান নাই। কি জুরে ধাক্কা মারতো, মাততো কইছে তুই বেটা। ও মন্তাজ চাচা। উবাও রে বা, ধাক্কা খাইয়া মানুষ মরে না। অনু দেখলাম তান টুটে লড়লো না কিতা? কিতা মাতো রে বা মেম্বার, কই বেটা টুটে লড়লো? তুমার দেখাত ভুল অইছে। ও মন্তাজ চাচা, মন্তাজ চাচা, শেষ জবানও নাই। বেটা শ্বাস শুনে নয় দেখো। হাত তরিয়া বইতাছে লাশ। এ সুলতান, কছাইন তুই কিলা মারলে বেটারে? মেম্বার সাব, আমিও বাড়ি যাইরাম, তাইন দৌড়াইয়া আইছইন। ধাক্কা খাইয়া পড়ছইন, তান হুশ আছিল, অত সময় মাতছইন। আপনারে দেখিয়া ভঙ্গি ধরিলিছইন। আচ্ছা রে ভাই, আচ্ছা, একটা মিনিট আমারে সময় দেও। আমি একটা মিনিট দেখি চাই, চাচা। কিতা করতে তুই? এই, এই! চাচার লুঙ্গি খান ঠিক আছে নি? আল্লাহর বুয়া, আল্লাহর বুয়া, লুঙ্গি ধরি না, আল্লাহর বুয়া, লুঙ্গি ধরি না, কমর দি টাইলি সেই গিয়ে। মেম্বার সাব, দেখছইন নি? কিতারে মনাই, তুই কিতা ই লাইন ছাড়তে নায় নি? এখন কিতা অউ মুরব্বি বেটারে তোর লাইনো আনিলছস নি? হে? তোর তো খাইছলত যাইতো না বেটা। যাচিয়া মাইনষর লগে মাইর লাগাস টেকার লাগি। যাচিয়া আরকজনর লগে আরকজনর মাইর লাগাই দেস টেকার লাগি। হে? ও মেম্বার রে, কিতা মাতরায় হুশে মাতরায়। আমি কার লগে মাইর লাগাইছি টেকা খাইতাম করি, আর কেগুন্তরে মাইর লাগাই দিছি টেকা খাইতাম করি, ইতা কিতা মাতরায়? হে? ও বা, মিছা মাতো কেনে? তুমি অউ নু আমারে কইলায় টেকা 5000 দিতাম, বেটা উড়ি দিবো। যেমনে মারমু বাবা দি চড়, বুঝছস নি, গুড়াই গুড়াই গিয়া পড়বো মানছো, তোর চিনস নি? ও বা চাচা, কম মাতো, বাটপারি কমাইয়া করো। কিতা বাটপারি করছি রে? বাটপারি করলে না, তুই বাচ্চা কি বেটার? তুই কে বেটার রাস্তা মারছ রে? কবি তুয়া, বেয়াদব। তুমি 5000 খাইতা করি অত কইলে 5000 দিতাম, বেটা উঠি দিবো। কম মাতো তুমি। ইয়া আল্লাহ রে বাবা, অকল আমার লাগি তুমরা মাইর করিয়া মরিও না, আমি আমার উঠি দিলাম। আমি আমার উঠি দিলাম, আন্তাজি তুমরা মার্ডার করি। ও মাই গো মাই, না না, ধাক্কা জুরে মারছে রে, বইটার মাঝে পড়ছে। আমার লাগি মাইর করলা। তুমি আর তুতা পারিও না, তুমি কম বড় নিমছা না। ও করছোটা কিতা? তুমি যেহেতু ভঙ্গি ধরি ইখানো পড়ছো, তাইলে তো আমারে আগে কইলা না কেনে, কেনে মানষর আতো ইজ্জত করাইলায়? আমি তো রইলাম নি। তে? ও মন্তাজ চাচা, কিতা, ঠিক আছো নি? ওই ঠিক আছে রে, ধাক্কা মারি ফালাই দিছে, ফালাইছে ঠিক আছে। আমি মুরব্বি মানুষ, তুলতো না নি, টান মারি যে দুক দুক খাইছি। ভাই গো মাই। হুনো, হুনো। টেকা কিছু আইছে তুমার বিদেশ থাকি, তুমারে তুকাইয়ার দিতাম। আমার নামে নি, তে দেখতে দিলা না, সরি করে বুঝাইছ না। তে ঘটনা আগে কও, কিতা অইছে? আমি কিতা জানি না রে পুত, আমি দৌড়িয়া আইলাম না নি, ও ধাক্কা মারি হে ফালাইছে, আর মনে হয় উঠা কয় আমি বুলে উঠতাম না। ও মন্তাজ চাচা, আমি কান্দাত খিয়ালে মাতি, আমি কিন্তু সবটা হুনিয়ার। ও মনাই, এখান জিনিস হুনো, তুমি যেখান কররায় ঠিক কররায় না, অউ যে দালালি কররায়, বাটপারি কররায়, তুমার মান সম্মান মাররায়, তুমার বংশর মান সম্মান মাররায়। তুমার বাপ টেনাই মেম্বার, খুব ভালা মানুষ। খুব ভালা মানুষ। ইতা করছইন না, বুঝছো নি? ঠিক অইয়া চলো। আরে, যাই গি। বা যাইও না, তে কইলে আনি দিতা। ও হো হো হো, ওই, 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 ওই। ধর। কত দিছি? গনিয়া দেখিলাও। বাতিজা, দুই নম্বরি চাচার লগে করিলিছো তুমি। তুমার ভাইয়ে দিছে। ও। নানি, তুমার ভাইয়ে জীবনে 4000 দিত না, দিলে আমারে পাঁচ দেয় এক বাটে বাটে। বরাবর দিছে ওই 70 টেকা। আরেক কই, অগুন বাকর, আরেক কই। দূর মিয়া, এক মাত মাতলায়। আরেক 1000 দিছইন রে বারমারে, আর কইছইন 4000 তুমারে দিবার লাগি। বুঝছো নি? ও, তাই, বেশি বুঝো রে বা, তাই বেশি বুঝো। মাইলে নুরি তো আমারে সাতারু, আমার ইজ্জত খাইয়া তাই আতারাই দিছে নি। 1000 মারি দিছে, তাই মরতো নায়, জামাই গাড়ি বান্ধি। মরতো নায়, আমারে দিলে পাঁচ দে, আমি যাইরাম গি মনাই, তুমি থাকো। অনো খাড়াও চাইন বা। হ্যাঁ? টেকা 2000 দেও। কারে? আমারে। হ্যাঁ? তোরে 2000 দিতাম কেনে? হায় রে বাবা রে পুত রে, তুমারে কেমনে বুঝাইয়া কইতাম, কও চাই। আমি তুমারে লইয়া বাতিতে যাইরাম না নি? তুমার হউর বাড়িত দৌড়িয়া আইরাম না নি? তুমার লগে সুলতানে ধাক্কা খাইছে নি? ধাক্কা খাইয়া তুমি পড়ছো না নি? পড়া না মেম্বারে পাইলা টেকা এগুন পাইলা, না পাইলা না নি? বাবা রে, আল্লাহর ওয়াস্তে আমারে দিছে, ইনো আমি তোরে ইন থাকি 2000 দিতাম কেনে, তুই কোথায়? ও বা, আমারে না দিলে তো ই টেকা পাইতায় না তুমি। ও বাবা, 5000-র মাঝে 1000 রে বারমায় খাইলিছে। জামাই গাড়ি বেটি অবায় আতারাই দিছে, বুঝছো নি? অখন ইগুন্তর মাঝে তুমি ভাগ নিও না রে, আল্লাহর ওয়াস্তে টেকা নিয়া যাইতায় পারতায় না। আমারে প্রতি মাসে মাসে 5000 টেকা দে, ঔষধর লাগি। তা ঠিক আছে রে বউ, তুমার যাওগি। কেনে বাতিজা? সম্পর্ক শেষ নি চাচার লগে? ও সম্পর্ক শেষ। কেনে? তুমি আমার লগে মিয়াবাদি আইরায়, আবার না টেকা এগুন পাইলায়, না টেকা পাইলায় না নি? না, মানছি হুন, তে মানছি হুন গো, হুন, তে এক কাম করবে, বুঝতে 1000 দিয়ে তুই রে, বারমায় খাইছে, তে তুমি 1000 টেকা নেও, গাড়ি গুন্তর বায়াত ফালাই না রে বা, ফুটি না বুঝনি। হুনো, আমি এখন কথা কই। আরো 1000 তো। আমার নাই। না রে বা। চাচা, ইনো তুমারে 2000 টেকা দি কিনি আনলাম, অখন তুমি নিতায় কি তাই আদাদি? আমার একজনে আল্লাহর ওয়াস্তে টেকা দি। ও 2000 কুটা দিরায় নি, তুমার টেকা নেও। গেলা, আমার নাই, আমার নাই, হুন রে ভাই, আল্লাহ, বেশি করিলি রে বাবা। বেশি করিলি রে, আমি কি জাত লিখছে মাটিত পড়ছে, 1 টেকা লইতে পারলে না। আটো, আরো আটো, বেশি আটো। করলো মানছে। বেশি বেলা, আমি বারো আড়াই দিব। দেখো, পড়ি যিবো। পড়তো না, পড়তো না। শরীর যাইবা কি টেকা কিনিয়া পড়তো না। বেদিশার বাচ্চা, ও 3000 খাইতে হইব তুমার গেছে। ওনা খাড়াও বা। কত বড় সাহস তার, হ্যাঁ? আমার বইনরে মারলো, মারলো, আবার বারকনি বার করি দিল। দরকার মনে করলে বইনরে বাগনারে থাকার জাগা দিমু, খাবাইমু আমি। তবু তার ঘর করার লাগি ইচ্ছা নাই। কিতা বাবু তুই মিয়া? বুড়া বয়সে তুমার বইন বুলে আখতো ন? আখতো ন অউক আর লখতো ন অউক, তুই কিতা আমার ধরম দেখরে নি? না বা, ধরম দেখিয়ার না, গাঁওর মাইনষে নানান কথা মাতিরা, অতার লাগি কইয়ার। গাঁওর মানষর খাইয়া দাইয়া কুনু কাম নাই। আছে কিতা জানো? মানুষ লইয়া সমালোচনা করতে, ইতা সবটি খবিস খারাপ। হাছা কথা কইছো বা, কিন্তু এখান কথা, মন্তাজ বেটা তো বড় বালা মানুষ, তে বুড়া বয়সে ই পাগলামি করইন কেনে? ও বা, এক কাম করো, তারে গিয়া জিকাও, হে কিতার লাগি পাগলামি করে, আর হে কিতা বালা মানুষ নি, হ্যাঁ? তে বালা নানি বা, গাঁওর একজন প্রবীণ মুরব্বি, আর তুমার বয়সে বউত বড় অইবা, তুমার বড় বইনর জামাই অইবা, তে তুমি তুই তুকার করি মাতাও কেনে? হুনো বা, সেলিম সাব, তার খাইছলতর আমলে তুই তুকার করি আমি মাতাইয়ার। আমি কিতা ইচ্ছা অয়নি যেনে বইনে জামাইরে আমি ওলা মাতাইতাম? হুনো, জামাই বউর মাঝে ইতা কাইজ্জা দরবার ইতা থাকবো। এর লাগি তুমি তুই তুকার করি মাতাইতায় নি, আর ওলা ব্যবহার করতায় নি তুমি? তোর মাত কথা লাগের, ইগু আমার বইনর জামাই নায়। তোর বইনরে বিয়া দিছস, বুঝছস? এই মন্তাজ বুড়ার টাইম। ও মিয়া, মাততে হুশে মাতো, কিতা মাতরায় বুঝরায় নি? আমি বুঝিয়াউ মাতরাম। আমার জাগাত তুই আইয়া দেখ, তোর বইনরে ওলা দুনিয়া তোর বইনর জামাইয়ে মারতো, চুলর মুঠি ধরি গর্দনার দাগ ফালাইতো, কিলা জ্বলে বুঝলে নে। আমার জ্বলাটা আমি বুঝরাম, তুই বুঝবে কিতারে? ও, বেশি মারছইন নি বা? আমার লগে আরো বেটার দেখা অইলো, বেটায় কইলো, বেটারে মাইর ধর করিয়া তুমি তুমার বইন রাখি দিছো। তা মাতস রে বা সেলিম, আমি বেটারে কিতার লাগি মারতাম কছাই বা সোনা, হ্যাঁ? বেটায় না আমার বইনরে মাইরা ধইরা আমার ঘরো ফাটাইয়া দিছে বিদায় করি। হ্যাঁ, অউ দেখো রে বা, তুমার লগে না মাতলে কিন্তু আমি পাইলাম না এনে, আর বুঝলাম না এনে জিনিসটা। বেটা কিন্তু বউত বড় এক বেইমান মানুষ। বেটায় নানান কথা আমার গেছে কইছে। তোর গেছে কিতা কইছে অখানতা বাইরে কছাইন রে ভাই? অউ তো বা, বেটায় আমারে কইছইন, তুমি আর তুমার বউয়ে বেটারে মাইর ধর করিয়া বিদায় করিয়া বেটার বউ বাইচ্চা তুমি আটকাইয়া রাখি দিছো। আমারে কিতা ভূতে মারে নে? বুড়া কালো আমার বইনরে আইনা ঘরো আটকাইতাম, আর বেটারে মাইরা বিদায় করতাম? সব খাইছলত আমল, সবতা বেটার দুষ রে বা। আমার কুনু দুষ নাই ইখানো, বুঝো না কেনে ইখানতা? বুঝছি রে বা, বেটারে তো আমি বড় বালা মানুষ মনো করতাম। বেটা যে অত বেইমান আর ধান্দা বান্দা আগে তো জানতাম না। আচ্ছা, বেটারে পাইলাই, পাইয়া আনলে দিমুনে আমি। যাইয়ার গি আমি এখন। আচ্ছা, যাও, ইতা পাইয়া বুঝাইতে পারতা না। ইগুর খাইছলত জীবনে বালা অইতো না। দেখরায় নি? কত বড় একটা শয়তানে। মানুষরে গাইয়া গাইয়া রটার, হ্যাঁ? আমি তারে মাইরা আমার বইনরে আমার ঘরো রাখিলিছি। মন্তাজ বুড়া, তুমার ঘরো আমি আমার বইন আর দিতাম নায়। ওয়াদা করলাম। দরকার মনে করলে আমি আমার বইন আর বাগনারে কষ্ট করি অইলেও খাবাইমু রাখমু, তবু তোর ঘরো দিতাম নায়। ওয়াদা করলাম আমি। ই কুন মানুষর লগে গেলাম, পাইছি নাহি? আমি আবার তওবা করলাম। চড় থাবড় খাইলাম, তুমার লগে আমি আর কুনুদিন যাইতাম না কুনুখানো। তুমার বউ আনলে আনো, না আনলে না। অখন আমার দুষ অইগেছে নি? তোরে রাস্তাত দিলাম 1000 বেটা খাইছে। অখন আইয়া বাড়িত আইন্না আমারে বেইজ্জত কররে, ইটা ঠিক না রে বাবা, না। তুমার লাগি কিতা অখানো মাইর খাইতাম নি আমি? না, না, তুই আমারে একটু পানি খাওয়া চাই, একটু পানি দে। তুই ইটা কইলে ধাক্কা খাইয়া পড়ি দিতাম। তারা আরো দিন বেইজ্জত করলো আমারে, আরো শরম পাইছি মাইনষর গেছে। আরো একজনে লিল্লার দিতে যাইয়া শরম থাকি তোরে তিন দিল। তুমি টেকার গুড়া দিলা, ধরো তুমার টেকা লও। না রে বাবা, টেকা লও। না, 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 বিচারিন তোরে বাড়িত কাজ কইয়া নেওয়া লাগে, আরো টেকা দেওয়া লাগে। বাবা, তুমি বারবার কিন্তু টেকার গুড়া দিলা। তোরে আমি কইছিলাম, আমি যাইতাম না বেটার লগে। আমারে হাত মিনত করি আনি বেটার লগে ফাটাইছিলা। হিকানো গিয়া যে দৌড় খাইছি, অখন বেটা আইয়া দের টেকার কুটা। তুমার টেকার কুটা, আমি তার টেকাত মুতি মিয়া। তুমার টেকা দিলাইমু, যাও গি আমার বাড়ি থাকি বারইয়া। ও মনাই, ওটা নীতির মাত মাতছো নি? বাড়ি পর্যন্ত আনলে, তোরে তো আমি মাগনা নিছি না। অখন বউর সামনে পাওয়ার দেখাই আমারে যেমনে মনে চায় বেইজ্জত করাইরে। তোর বাপে বিচার করতো টেকা খাইয়া, বিচার শেষ করি আইতো। আর তুই টেকা খাইয়া আধা মতো বিচার লকটাইয়া আইয়া তার বাদে বড় বড় মাত মাতরে আমার লগে। আমার বউ আটকাইলে আমার জান জ্বলে, 2 টেকার দাম দিরে না তুই আমারে। আত্তি কাতে বললে জান চড়াইও লাথি মারে কয় নানি। ও লাত লাগছে রে তুই আমারে, কুন্তা মাতরাম না যত। ইয়া কইছি ইয়া পাক রব্বুল আলামিন, ও বা, টেকা দুইটার লাগি আমার মরা বাপ তে নাই মেরা তুমি কবরো থাকবার দিরায় না। আমার বাপে কুনদিন টেকা খাইয়া বিচার করতো, কুনদিন টেকা খাইয়া বিচার করতো? এই, ঘরো যা, ঘরো যা। কিতা করতাম গিয়া ঘরো? ঘর থাকি টেকা আনিয়া বেটার মুখো দিয়া মারি দে, টেকা আনিয়া মুখো দিয়া মারি দে। এরে, টেকা তো তুমি লইয়া গেলা গি তুমার পকেটে। ও, আমার নি? ও। ওই তো আমি খরচ করিছি। আরে দিলাইলে মানে এই মুহূর্তে, আবার রাইত তুমার পয়সা। ইয়াল্লা, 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 ও বেইমানর ঘরর বেইমান। আস্তা দিন ধরি নু তুই আমার লগে লগে। তোর টেকা নু পকেটো, তুই খরচ করলে কই থাকি? আমি যা খানি খাবাইলাম তোরে আন্তাজি মারতে, আমি যখন দিলাম হাউগুন তো তোরও ডাইন যাবো। আরে বাবা, না বুঝিয়া মাতিও না। তুমি আমারে টেকা দিছো, আমার জেবো কিন্তু ঠিক আছে, পয়সা আছে। কিন্তু নানি আমার পকেটর মাঝে টেকা হামাইয়ার লে আনি, আমি চিন্তা করিয়া রাখিলাই, কারে কত দিতাম না কত দিতাম, বুঝছো নি? আমার কাছে মাইনষে বাকি পাইতা, ইতা আমি হিসাব করিয়া রাখিছি, এন্ডে অত দিম, এন্ডে অত দিম, বুঝছো? অখন তুমার টেকা এক কাম করো, তুমি খালি পুরো লাগা দিও, যাও গি। ইতা মিঠা মিঠা জিতার বাড়ি দিরে বেটা, আমি মুরব্বি বেটা রে। ইতা মিঠা মিঠা জিতার বাড়ি দিরে তোর বাড়িত আইয়া। বউর সামনে পাওয়ার খাটাইরে যেমন তার চাচার লগে ওলা মাতি, ওলা মাতি, বিচারি বনি দিরে তুই বাপ আতলা বিচারি, অখন তুই চেংরা বিচারি অই গেছস। আমার এক কাম করো, টেকা উকা দেওয়া লাগতো না, আমি যাইতাম গি তুমার বাড়ি থাকি। অইলে দুখ মনো থাকবো ভাতিজা, কইয়া দিলাম। মাই, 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 তুমার দুখ মনো থাকবো, আর আমার কিতা দুখ মনো থাকতো না নি? কি কাম করছো? মিঠা মিঠা মাত মাতিয়া তুমার হউর বাড়ি লইয়া গেলায় গিয়া, ইখানো ইয়া পাক রব্বুল আলামিন। হুনো গো বউ, কিতা অইছে? কিতা অইছে? ইয়া, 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 মনাই, মনাই, ব্রেক মার রে ভাই, ইয়া মালিক, তোর তো দেখলাম গো গান আইবে। হকল কটা করে বর্গেছ কইনি। মাই গো মাই, কইলে কিতা ইজ্জত যাইবো গিয়া নি? ও মিয়া, তুমি যখন অত ইজ্জত আলা মানুষ, তাইলে বুড়া কালো, বুড়া বয়সো তুমার বউগুতারে মারতলায় কিলা, কও চাই? ছি, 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 ছি। ও চাচা, তুমারে তো বড় বালা মানুষ মনো করতাম। আমি গো মাই বালা মানুষই আছলাম। হক বেঙ্গা লাগাইয়া দিছে তোর জামাইয়ে। হে নষ্টর মূল। দূর হ বিজাংরার ফুয়া, আমি কিতা নষ্ট করছি? পাতি পাতি করিয়া কিতা মাতা মাতরায় টের পাইরায় নি মিয়া? পাইরাম, না পাইয়া কিতা মাতরাম নি? তোরে উঠিয়া কইলাম আমার বউয়ে আস্তা দিন মোবাইলো না টিকি পিটি দেখে কিতা কিতি। তুই উঠিয়া কইলে ইতা তো নষ্টর মূল বা, ওতা কিতা কিতি বার অইছে মোবাইলো, আর ওতা দেখি দেখি বেটিন নষ্ট অইন, সময় অনো দেইন, কাম কাজ করইন না। ও চাচা এক কাম করো, তুমি চুল মুঠিত ধরিয়া ককটা দিলাও। ও তোর কথা হুনিয়া গিয়া আমার বউরে ককটা দিলাম চুল মুঠিত ধরি। আর ওলা রাগ করছে, এক উষ্টা মারি ফালাইয়া বাপর বাড়ি গিয়া বই থাকছে। কিতা গো? ইতা কিতা হুনি, হে? মাইনষর ঘরো কিতা ওলা মাইর লাগাই দেও নি তুমি? ধুর, ই বিজাংরা বেটার মাত হুনিও না। আমি বেটারে উঠিয়া কইছি, "ও বা, যেহেতু তুমার বউয়ে তুমার কথাবার্তা হুনইন না, সারাদিন মোবাইল লইয়া টিপাটিপি করইন, তাইলে এক কাম করি, বউরে তুমি শাসাইও।" বেটার বাইচ্চারে আমি কইছি নি, চুল মুঠিত ধরিয়া বেটিরে মারতো, বেটিরে মারছে, বেটি গেছে কিন্তু তার মুখো উষ্টা মারিয়া। শেষ। বাবা রে, আমার কথা খান হুনো, তুমি তো নারী ফুয়া নায় নি। ইয়ে, ও কিতা কইলায় বা? না ছয় আগ্নিয়ে, না ছয় পানিয়ে। আমি তো আস্তা মুলিয়া নিতে নারী ফুয়া। তুমি রে বাবা করিও আমার লাগি দুয়া, তুমার লগে নানি মাতিয়া বরে পাইতাম না। তুমি তে নারী ফুয়া নানি, ও তার লাগি আমি যাইরাম গিয়া। যা রে বা হরিয়া, মতইয়ে পাইলে আছাড় মারবো দৌড়িয়া। তুমি অখন যাইবায় নি ঘরে দিয়া? না গিয়া উপায় আছে, করছি আমি তুমারে বিয়া। তো পাতি যাও গি ঘরো। এই বিয়া বলো, বিয়া বলো, বলো। গোটা খালি বাইর হলো কিতা লাগি? গায়ে না গেলে তোমার বাপর লগে হইয়া। ও, সোনারি, দেখরায় নি, হারামির ফুড়ি কুনাইলো, বাপর লগে বলে যাইতাম গিয়া। ওই, তুমরার বাপ যখন আইলো, গেলায় না কেনে তুমরার বাপর লগে হইয়া? এমনেও আমার মন দিল বালা নায়। কিয়া আল্লাহ গো মাই, তুমি অখানতে মাততে পারলায় নি? কিলা অখানতে কইলা হারামির লাখান? আর কিতা কইতাম তে? হিনতা গেলাম তুমরার বাপর জ্বালায়, ইনো অশান্তি পাইরাম না, তুমরা দুইওটার জ্বালায়। কিয়া আল্লাহ গো মাই, ওই গো মাই, তুমার আন্ডার সাথে, ইটা আমি তুমার বাপর বাড়ি আইলাম করি জানি, তুমি যা গুটা দেওয়া দিরায়, ও আন্ডার যাই মুখে দেখবায় নি, এ ভাই, এই আন্ডার যাই গিয়া। ও, ও, ও। আমার এই দেখেন বেটি, বেটি কিলা গুটা দিরা, তান বাপর বাড়ি আইলাম করি, খাইলাম করি, তান যন্ত্রণা সহ্য অর না। মাই, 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 দেখরায় নি? তুমার মুখে কিলা ফুলি ফুটছে। এই ভাই, তুই কার লগে তোর বাপর লগে হইয়া? আমার কথা জানি তাই রে। ও কথা মুখে বেশি মাতলে জানো নি? যা গিয়া। যাইতাম কি নি? যা গি। আমি যাই মুখে কিন্তু দেখবায় নি, যাই মুখে। যা গিয়া, আমার তোর হারে তোমার মতো ফাইল। আব্বা, কিতা অইছে? হাউ কইরা কেনে? ও পুয়াই, কিতা অইছে ইনো? আর কিতা অইতো গো? দেখো নি আমার জোড়া সাথে রাখলা না। ও লালাব্বা, তুমি ইতা করিও না। তুমার মায় তুমার বাপর জ্বালা যন্ত্রণা পাইয়াউ তো ইনো আইছইন, দুই দিন শান্তিতে থাকতা। তুমরা যুদি ইলা রাইজ্বালা করো, তে বেটি শান্তি পাইবো নি, কও চাই? ও সোনারে, দেখরায় নি, ফুট করি ননরির বাসটা নিলায়। আন্ডার তো চাইরাম বেটি শান্তি থাকতা। ও সোনারে, মাই গো, মাই গো, মাই, আন্ডার জ্বালা তান সদর না, তান বাপর খাইলাম, বেসাত খাইলাম, তান বাইর খাইলাম। কত বড় যন্ত্রণা দিরা আন্ডারে। আন্ডার যাইতাম না, তুই কিতা করতা? দেখরায় নি? দেখরায় নি গো বইন? ই দুইওটার লগে জীবনেও মাততে পারতে না। ই তো অষ্ট খাই তারা দুইওটার বাপর লাখান অইছে। গেড়ে গেড়ে মাইজি, ও অষ্ট খানি বাপর খাই ঠিকান কইও না। ও বাপরে সারিয়া তুমার হাত ধরে দিও ভাই আইছি আন্ডা। আর কারো দুধা দুধি করে না, বাপর অষ্ট খানি খাই পাইছি। যদি বাপর অষ্ট খানি খাই পাইছি, তুমার লগে আইলাম নি। ও বাপর লগে উনি থাকলাম নি। খানো খান ধরে কুটা দিয়া, কুটা দিয়া উঠে নিলাম এটা। ইয়া, লালাব্বা, বুয়াইর লগে যুদি তুমি ইলা তর্কাতর্কি করো, মাইনষে যুদি হুনে, ইতা বালা পাইবো নি? ইতারে তুই জীবনেও বুঝে পারতে নায় গো বইন। ইতা অত বাদ, তারার বাপে আমারে এত সাতাইছে, অখন তারা আমারে সাতাইয়া মারে। ও, সোনারে দেখলায় নি, কথা আছে না নি, তার লাগি শুরু করলাম, ও কইছু। হ্যাঁ? এই ভাই, তুই কিতা বুঝাইতে রে? ভাঙ্গি ক আমারে। ও বুয়াই, তারার লগে তুমি হাউকাইয়া কিতা করতায় কও চাইন? তারা ছোট মানুষ, তারা বুঝের নি। তারার যখন বয়স অইবো, তখন তারা এমনেউ বুঝবো। না বুঝলে তো ফাঁকনামি মাত মাত রাখলে দৌড়া হুনরে না নি? দেখরায় নি, দেখরায় নি, বাইর পড়তাম নি, কিলা বেইজ্জত করাই, দেখরায় নি, যাইতাম কি নি? যা, সিনা কেন তোর আটকাইছে নি? যাইতাম কি নি? যা গি। যাইতাম কি? যাইতাম কি অখন? যা গি রে বা, যা গি। তুই যাইতি নি আমার লগে? অনে থাকো, অনে থাকো, মারিও রে, আগে বাইরে দেখ বাইরে। চলে ললিপপ নিতে। শয়তানর শয়তান দেখো নি তো। দেখছত নি? দেখছত নি, যাই, যাই, যাই। আর যাইতাম না, আর যাইতাম না। যাইতাম না। না, আমি কইছি যা গি। যাইতাম কি? যা গি। যাইতাম। ওই কথা আমরা করা না। ইয়াল্লা, লালাব্বা, তুমি যাইও না। আর যাইতাম না, যাইতাম না, যাইতাম না। লালাব্বা, ও বুয়াই, লালাব্বা যে গেলা গি? আল্লাহ, একজন যাইতো না, আবার গাঁও চক্কর দিও না, আইবো। যদি তান বাপর গেছে যাইন কি? আল্লাহ। যাই, মনে যাই, তখন বাপর গেছে গিয়া কইমু, আমি অনে থাকমু অখন, আর তিনটা করে যাইতেন না। যাই, আইতেন না। তার মতো বুয়া আমার। খালি মুখে মুখে তর্ক করে, বিয়াদবর বিয়াদব বানানো। অইছে, বুয়াই, ঘরো আও। ছোট মানুষ বুঝের না। না, ই বুয়াই মনে হয় বেশি চাচা না, এখন বদলা তার বাপর লাগানো অইবো। বিয়ামল কুনানো। বরাবর ওয়াল গছিয়া দেওয়া লাগে, ও ভাই, মেঘবাদ দিন দিন এই। ডিজিটাল যুগ, ডিজিটাল যুগে মাটির রাস্তা, পেকর রাস্তা দেখলে মিজাজ খারাপ। ই বেটারে বাড়ি গেলেও মিটে না। প্রতিদিন হাঁটতে হাঁটতে পাওয়ার মাঝে সবাই, পাওয়ার মাঝে। কিতা বা কথা? কই গেছলা? ও মেম্বার, তুমারে বাড়িত গেলে মিলে না, ইউনিয়নো গেলে মিলে না, কার বাড়ি থাকো বুঝি না। আরে বাবা, মেম্বার তো অইছো না, মেম্বার অইলে কত জাতর ঝামেলা লইয়া চক্কর দেওয়া লাগে। অউ বিচার, হউ বিচার, ই সমস্যা, হি সমস্যা। আচ্ছা, তুমারে নু কইলাম কতদিন আমার বাড়িত যাইতায় না। লাইলিল্লা আইলে এমনেউ দিমু নে। দূর বেটা, লাইলিল্লার লাগি তোরে তুকাইরাম না, অলা অভাবী মনো কররায় নি মন্তাজ আলী রে, খাইলি তেলাপিয়া মাছ দি ভাত খাইছি, আরক দরকারে তুকাইরাম। কিতা দরকার বা চাচা, কও চাইন? আচ্ছা চাচা, কও চাইন, ঘটনা কিতা? কিতা অইছে বা? দূর বেটা, জানে কর খানারি দিতাম একটা, তবে সম্মানী মেম্বার, আমারে চাচা ডাকস কেনে? তোর বাপরে ডাকি আমি মামু, আর তুই ডাকলে আমারে চাচা, ভাইসাব ডাকতি না নি? ওই, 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 তুমি তো আমার ভাইসাব বা, হ্যাঁ? এই রে। বেজার অইও না রে বা। ডেইলি কত মানষর লগে মিলি, চাচা কিতা, ভাইসাব কিতা, আমি ভুলি যাই। আর আসলে মুরব্বি মানুষ দেখি আমার চাচা মুখে দিয়া আইও রে বা। ওই তে আর ডাকো, যেটা মনে চায় ডাকো। অখন ঘটনার মাঝে ঘটনা অইলো, বুঝছো নি? যেখান কইতাম আছলাম, আমার বউর লগে থুড়া টাউলা টাউলি অইছিল কি, বুঝছো নি? অনেক সময় আমি ঢঙ্গে মাতলে তাই রঙ্গে নেয়, আর তাই রঙ্গে মাতলে না নি, আমি অনেক সময় ঢঙ্গে নেই, অইলে সংসার টিকাইতাম পাররাম না। প্রতিটা দিন মাইর, হেদিন অলা রাইত 3টার সময় অত মাইর লাগছে, বাদে ফুয়া বাড়িয়া গেছে গি কান্দি আমরার মারির যন্ত্রণায়। অউ ঝামেলার মাঝে পড়ছি, অখন গেছে গি বাপর বাড়ি। আর না রে বা মেম্বার, কত তা কররাম, আইও, আইও। জামাই বউয়ে ইলা লাগে। আমরার মাইরখান বারা কানো হুনাইবার কাম নাই, তার বাদে না নি তাই মানে না। অউ না পারিয়া তুমার গেছে কইছি মেম্বার, দেখো না কেনে আমার বউগুতারে আনিয়া দিতায় পারো নি, যে অশান্তি দিন কাটে। ইয়া আল্লাহ, চাচা, ই কিতা কও বা? ইস, আচ্ছা হুনো, তুমি চিন্তা করিও না, আমি মতইবর লগে মাতিয়া বিষয়টা দেখি কিতা করা যায়। আর হুনো বা, বয়স অইগেছে দুইওজনর, ই বয়সো ইতা করিও না রে বা। মাইনষে হুনবো, সমাজে আসবো, মাইনষে আসবো। তে দেও রে বা মেম্বার, তুমি অখানটা সমাধান করি। ও বা, কুনু চিন্তা করিও না, আমার উপরে ভরসা রাখো। এর থাকি আরো কত বড় বড় বিচার আমি সমাধান করি দিমু। ভাই, হুনো আমার কথা। মতই ভাইরে লইমু, আরো গাঁওর বিশ্বস্ত দুই চাইরজন লইমু। লইবা। গোপন ভাবে সমাধান করি দিলাইমু। ওই গোপন ভাবে, গোপন ভাবে। আমার বংশ তো উজ্জ্বল। যদি দুনিয়ার মাইনষে জানে যে মন্তাজর বউর লগে সমস্যা, ইজ্জত মরি যিবো, আর মাইনষে নানি আটবার তুই তুই দিবো। ও, আচ্ছা, তে তুমি যাও, হুনো, ইতা করিও না। আরে এক কাম করিও, মেম্বার। অউ রাস্তাখানর বায় একটু নজর দেও, বায়, ও কাস্তি 12 মাস খালি ফেক। তুমি তাইন তো খালি মেম্বার অই গেছো। দিতাম তো ঠিক আছে, আমারও চিন্তা আছে। ইগু তারার বাড়িয়ালি রাস্তা, বায় যাও। অউ তো করছে ওয়াল, অউ করছে ওয়াল। না, না, ইটা ঠিক আছে, ইটা ঠিক আছে। ওয়াল দিয়া যারতার জাগা আতরাইলিছইন। রাস্তা যাইতো কুনবায় খালি চিপাচিপ। অউ এক দোষ আমরার গাঁওর মানষর। অউ এক দোষ। দেখো, অউ বুড়া বয়সো যেতা কররা, আমরা জুয়ান মাইনষে কিতা করতাম? আর মেম্বার অইছি না ঠেকছি, ইদানিং খালি অতা কেস, অতা সমাধান করতে করতে জান জ্বলি আংরা। ও মেম্বার, খাড়াউক্কা। কিতা বা, তুমি জান কিতা? আপনার লগে দরকার আছে। কিতা রে ভাই, কও চাইন? না মেম্বার সাব, অত আইছি আমি আর মহাইমিন। সেলিম ভাইর মাধ্যমে যাইতাম আমরা বিদেশ। অখন চাইরাম যে আপনারে মাঝে রাখিয়া সেলিম ভাইর লগে আমি লেনদেনটা করতাম। না রে বা, ইতাত আমারে রাখিস না। এমনেও আমার ঝামেলা শেষ অর না, বুঝছস না নি? আর ইতা কেস বড় বাদ। না মেম্বার, থাকউক্কা আপনে। কুনু সমস্যা অইতো নায়, কারণ আমি আগে আরো 150 থাকি 200 যাত্রী পাঠাইছি, কুনু জাত কুনু বেজাল অইতো নায়, তারার লাগিও কুনু বেজাল অইতো নায়। আচ্ছা, তে কুন দেশো পাঠাইরায় আর টেকা পয়সা লেনদেন কত, অখানতা বুঝি চাইন। মেম্বার সাব, আমরা যাইতাম সৌদিত, 4 লাখ করি ফুরাইল, 1 লাখ টেকা দিলাইছি অ্যাডভান্স, অখন আপনারে চাইয়ার সামনে রাখিয়া বাকি 7 লাখ দিতাম। আচ্ছা, বুঝলাম। তে তুমাতানর টেকা টানতে দিতায়। আচ্ছা, যেহেতু আমারে মাঝে রাখরায়, তে এক কাম করো, তুমাতানর টেকা অগুইন আমার ব্যাংক অ্যাকাউন্টো রাখি দেও, আর যখন তাইন ভিসা দিবা, তখন আর তান আতো আমি দিলাইলাম। আচ্ছা রে মেম্বার সাব, অউ এক মাত মাতিলা, বুঝলাম না। আপনার অ্যাকাউন্টো যুদি তারা টেকা দেয়, তে টেকাটা তো আমি পাইয়ার না, তারার ভিসার কাম আমি কিলা করমু? টেকা অগুইন তো থাকি যার আপনার অ্যাকাউন্টো। তে ইখানো ডকুমেন্ট কিতা? তুমি যুদি বাদে ভিসাও দিতায় পারো না, টেকাও দিতায় পারো না, তে তারা আইয়া আমারে ধরবো, আমার আরো বেইজ্জতি। আরে বা, আপনে বুঝছইন না রে বা মেম্বার সাব। কিতা বুঝাইতায় আমারে? আপনারে বুঝাইয়া কইয়ার। আল্লাহ মাবুদ, এমন এক বেটার ঘর করলাম আল্লাহ, টেকা খরচ অইবো দেখি না, গাড়ি একটা লই না, তাই চালাইতে পারি। এ দেরাটি বেটি হুন, তুই তা না বাড়ি যাইয়া নানি, বুঝছো, তুই সামনে দি চাইয়া, ওই দেখতে, কাদা, পিছলা খাইলে কোমর যাইবো, বাজারের তিন বিপদে ফেলাই। কিতা মনি ভাই, ব্যাপারটা লিয়া কই গেছলা? আর কইরে নি রে ভাই, হ্যাঁ? তাই আমারে প্রেশার দিতে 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 নি। অখন তাইর মাথাত প্রেশার উঠিয়া বইতে আসছে। অউ লইয়া গেছলাম ডাক্তরো। ও, সোনারি। ও ভাবি, তুই আরাম পাইরায় নি? অউ ডাক্তর দেখাইয়া আইছে, এখনো ওষুধ ওষুধ খাইছে না, আরাম কিলা অইতো? ওই, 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 বাড়িত গিয়া আনি গুল্লি আনছি, গুল্লি খাইবো। তো গুল্লি খাইয়ারলে আনি প্রেশার নামবো, গুল্লি না খাইলে আরাম পাইতো না। দূর মিয়া, গুল্লি খাইলে তো তাইন মরি যিবা বা। দূর দিশাহারার ঘরর বেদিশা, উঙ্গা বনাটির ফুয়া। কেনে? গুল্লি ডাক্তরে দিছে, গুল্লি না খাইলে আনি তাইন ভালা অইতা না, সুস্থ অইতা না, প্রেশার নামতো। ও, তে বন্দুক কইতে গুল্লি তো তাইন মারতায়। ইয়া কই, সাদিয়া বেগম, হুনরায় নি তার মাত। ইগুরে অখন বুঝাইতে অইলে তো আনি উকিল লাগবো, উকিল ছাড়া ইগুরে বুঝানো যাইতো না। কত বড় বেদিশা ঘরর দিশাহারা। ইগু সিধা, তুমি কিতা তার লগে পাগল অইগেছো নি? ধুর, তুমরা সিধা, ফেসির ফেসি কুনানোর, আমি সিধা না। কইছি রে বাবার ঘরর ভাই, আর তুতা বাড়ি যাইস না, বুঝছস নি? তুইও কম না, যে তুতা বাড়ি জানি বাড়ি যা। এই, তোর বাপ মন্তাজ আলী কই? বাবা জানি না কুনানো, বাবার লগে আড্ডা মাতি না। মাতস না? না। ছি, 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 কিতা রে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। পুরা ডাকাতি করি ফালাইছো। ইয়া, কেনে? এ বেটা, তুই অত বড় ফুয়া অইয়া লেংটা অইয়া আটরে দি। তোর ফ্যান কো? তোরে যে গরম লাগে বা না। অতা লাগি তা ফ্যান পিন্দস না নি? কোন যায়? যে গরম লাগে বা। কিয়া মাই বুঝ আমার ফ্যান কই বা? মনে কর শয়তানে লুকাই দিছে না নি? এরে, রাস্তাত উবাইয়া কিতা ই ফেরতর লগে মাতবায় না বাড়িত যাইবায়, হ্যাঁ? যার নিজর কাপড় চোপড়ও ঠিক নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, বাবা, বাবা। এই, ফ্যান লাগাইয়া কিতা বারইছস না নি? তুই তো বহুত বড় বিচ্ছু রে, হি? ফ্যান ছাড়া বারইলে কিলান, তোর কিতা শরম হায়া নাই? শরম আছে বা, থাকতো না কেনে? শরম আছে করি তো ফ্যান পিন্দি। অনা চিন্তা করি পাইরাম না, আমার ফ্যান ইগু গেল কই? না কম্বলে খাইলো। দূর যা, মিছা মাতিস না, উঙ্গা বাট্টির বাট্টি। তোর বাপর লাগাল পাইলো। তো উঠিয়া কইমু নে ফ্যান ছাড়া ফুয়া আটে কেনে। যা। জানো না, যাইতে দিন, আমার ফ্যান দিয়া যাও। কিতা তোর ফ্যান দিয়া যাইতে? আমার ফ্যান তুমি লুকাইছো মনে হয়। জানো, ওলান কইরা কিতা যে কইতাম ইগুরে, এ বেটা, তোর ফ্যান কই লুকাইলাম আমরা? তুমি লুকাইছো না, কে লুকাইছো? পাই না কেনে তুকাইয়া? আন্তাজি মাতিও না, রাস্তা আনসার, হরো। কেনে না করতো না, আমার দিয়া যাও তুকাইয়া। এ, তোর ফ্যান তুই যা দেখ, পিন্দে আইছস না আইছস না, যা। পিন্দে আইছস নি ফ্যান? পিনলাম তো। ফ্যান পিন্দে আইছস নি, তে ফ্যান কই? আর যে লম্বা গেঞ্জি লাগাইছস, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। গেঞ্জির তলে দেখো না, তার ফ্যান পিন্দা আছে নি। গেঞ্জি যাইবার দিত না, ঝামেলা করবো। বড় সাই। কিতা কথা? আর ইগুলা, ই গেঞ্জি যদি থাকে না নি, তাইলে তো ফ্যান লাগতো না, যে লম্বা গেঞ্জি দেখি রে বা। কেনে লে, তোমার তার নম্বর কোনটা নেই না? উবা বেটা, দেখি ফ্যান আছে নি? না। উবা দেখি। আমি দেখি না, দেখিলাও। দেখি। উবা বে, উবা। কেনে তোর মা তোর ইয়া, মা, তোমার বউ বা সামনে। ইয়া! আছে বে, ফ্যান আছে, ফ্যান আছে, ফ্যান। ও! দুধটা লোটান। সারা ফ্যান বলিয়া উপরে দি তুলিয়া ধরি রাখছো। ও, মনে হইছে, মনে হইছে। বেদিশা, বেদিশা। ও পাড়া নতো মোটা খাড়া হইল বা, ওটা কান পানি। ও না, ওলা তুলিয়া ওই যে গুনামা, গুনামা, গুনামা। ভাবি, গরম গরম বুঝে না। ভাবি, তুমি দেখছো নি কোনটা? কোনো এমরা দেখছো না, হরিয়া যাও মে। আও সাই, আও। ইয়া মালিক, ইয়া মালিক, তোর বাচ্চা। তুমি তাই না দেখা পড়ে এত তুলিয়া কান নি পাড়াই বাজা পাইনি। তোমার পায়জামা কিবা খোলা লাগবো? আমার নি আমি নাম্বার দিয়ে লাগিয়ে ওলা তুলিয়া নি। গরম লাগে না। কিলা পিন্দা কাপড় না থাকলে আরো বালা। মেম্বার অইয়াই আরেক বিপদো পড়লাম। ইউনিয়নো চাউল কমাইলে যেগুর ঘরো খাইবার আছে ওকে দাবি করে, আর গরিব গুরবার ঠগা খায়। মাইনষর মাঝে কুনু ইনসাফ নাই। মতই ভাই নি, খাড়াও, তুমার বাড়িত যাইতাম আছলাম। কেনে বা মেম্বার সাব আমার বাড়িত যাইতা আছলায়? কুনু ভুল উল করছি নি আমি? ভুল উল করছো না বা, মন্তাজ ভাই হিসাবে লাগাল পাইছলা। তাইন কইলা, তান বউ বুলে তুমার বাড়িত গিয়া আটকনো। আমার যে দুলাভাই, খাইছলত খুব বেশি বালা, এরলাগি আমার বইনরে আমি আটকাইয়া রাখছি। হুনো রে বা মতই ভাই, এখান কথা কই, তারা এখন বুড়া বুড়ি, বয়স অইগেছে, বয়স অইয়ারলে মাইনষর মাথা ঠিক থাকে না। এখন স্বাভাবিক একটা মনোমালিন্য অইবো, এর মানে এই না যে তুমি তুমার বইন আনি আটকাইলিতায়। মেম্বার সাব, না বুঝিয়া কুনু বিচার করাত লাগিও না। আমার বইন কিতা নিজর ইচ্ছায় আইছইন নি আমার বাড়ি? মাইরধর কইরা আমার বইনরে বিদায় করি দিছে। অউ না বইন, আমার বইন তো, বইনরে ফালাইমু কিলা আমি ভাইয়ে? ইতা কিতা কও বা? হাছাউ মন্তাজ ভাই হিসাবে তুমার বইনরে মারিয়া ধুরিয়া বিদায় করছইন নি? অয় রে বা মেম্বার সাব, তাইন যুদি আমার বইনর উপরে আত তুলতা না, মাইরধর করতা না, আমার বইন কিতা আমার বাড়িত আয় নি? আর আমি কিতা জাগা দেই নি? কও চাই, একটা ভাইয়ে কিতা চায় নি বইনরে অসুখী রাখতো? ভাইয়ে সব সময় চায় বইনর সুখ। হাছা নি? তাইলে তো তাইন অন্যায় করছইন বা। অউ বুড়া বয়সো ইতা কিতা, হে? দুই দিন বাদে হুরুতা মুরুতা বিয়া দিতা, হুরুতা মুরুতা শিয়ান অইগেছইন। এই বুড়া বয়সো যুদি ইতা করইন, ইতা খাটে নি? তাইন তো অইলা আস্তা একটা বেবাট। বাটের মানুষ তুন থাকতা, বাটে মাতলা নে, বুঝছো নি কিতা? আস্তাটা গাঁওর মানষে হুনের, হুন্না কিতা? আমার যেলা ইজ্জত তার, তাইনর তো ইজ্জত যার। হুনো রে বা মতই ভাই, ইতা বইলে এমনেউ পাইমু নে। হকল মুখ এখানো না অইলে সমাধান অইতো নায়। আমি চাইয়ার কাইল গাঁওর দুই একজনরে লইয়া তুমার বাড়িত বইতাম। সুন্দর কথা, বইলে একটা সমাধান অইলে বালা, আর যুদি সমাধান অয় না, তে কিতা করমু? বইনরে আমার ঘরোই রাখমু। আচ্ছা, ঠিক আছে, তে চিন্তা করিও না, কাইল আমি আইমু নে, আর আইয়া সকলরে লইয়া বইয়া একটা ব্যবস্থা করমু নে। আর বুয়াইরে কইও পাগলামি করতা না, তুমিও পাগলামি করিও না, বুঝছো নি? শরম বা। আমার বইনে পাগলামি করে না, পাগলামি করে রে বাবা বুড়া বেটায়, বুঝছো নি? আচ্ছা, ঠিক আছে, দুইও পক্ষরে ঠান্ডা রাখা লাগবো, বুঝছো নি? আচ্ছা, ঠিক আছে, কালকে আচ্ছা, ঠিক আছে। আইয়া বইও, যাও, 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 যাও। দেখরায় নি? কত বড় একটা বিপদো ফালাইছে। বাবা, ইখানো এমনে বইয়া পিছনর কথা মাতিয়া সময় নষ্ট করি দিছো। সামনেদি কিতা মাততা, সামনেদি কিতা অইতো না অইতো, ওটা মাত না। পিছনর মাত মাতলা, খালি পিছনর মাত মাতবায়। চাচিরে কইরাম গো, অইছে রে বা, আর বুয়াম দেখাইও না। ও চাচি, তুমি চাচার ঘরো যাইবায় কি না কইলাও? যুদি যাইতে চাও না, নগদ কও, উকিল আনমু, দরকার লাগে না কাজি আনমু, নগদ ছাড়াছাড়ি। ও বা মনাই ভাই, তুমি বেশি মাতিও না, সব বেড়া তুমি লাগাইছো। ওই মেম্বার, হাছা এখান কথা কইছে। অউ তার কথায় নাচি নাচি নানি বউর লগে মাইর লাগছে, বউ আইয়া বাপর বাড়ি রইগেছে। হে হকল বেড়া লাগাইছে, এর বাদে অউ মারিত লাগিয়া, অউ মারিত পড়িয়া, টেকা 5000ও খুয়াইছি। 5000 বারা কেউ খাইছে না, হেও খাইছে। হুনলায় নি বা, শুনো, বেটার মাতর নমুনা, ও বা, তুমি তুমার বউরে মারছো, অখন কিতা মনাইর গারো দুষ চাপাইতা চাইরায় নি, অবলা মনাইর উপরে? ওই বেটা, এই মনাই, তোর মুখখান বন্ধ কর চাইন। মনাই মিয়ার মাতরা মুখ। মাততে মাততে তান বাপ টেনাই মিয়া দুনিয়ার থাকি বিদায় অইছে, বুঝছো? মাতরা মুখে মাতমু। আর ইখান বিচারো বইছি, না মাতলে তো সমাধান অইতো না, শেষ অইতো না বিচার। এর লাগি উল্টা পাল্টা মাততায় নি বা? ফাও লামাইয়া বও। সমাজো বওয়া চিনলায় না, আইছো বিচারো। ইয়া কইস মন্তাজ চাচা, আমারে বিচারো আনিয়া তুমি চেংরা মেম্বার দিয়া কিতা অপমান কররায় নি? আমি কিন্তু যাইমু গিয়া উঠিয়া। যাগি, যাগি রে বাবা, বুঝিলিছি যা বুঝার। তুই হকলতার কন্ট্রোলর ঘটি। তুই বেড়াটা লাগাইছস, তার অখন তিন মাইন মারতে। তুই সব কন্ট্রোলর ঘটি। তুই বেড়া চেড়া লাগাইয়া আমার সংসার তুই নষ্ট করি। আর অখন বড় বড় মাত মারতে। যাইমু গি, যাইতাম গি নি? যাগি, যাগি, ও তোরে। মন্তাজ চাচা, এখান কথা মাথাত রাখিও, এক মেঘে কিন্তু বারিশ অয় না। ওই। মেঘে মেঘে বারিশ অয়। যাগি। মনাইর দরবারে তুমি যাইতে অইবো। না, যাইতাম না, যাগি, বুঝছো? মেম্বার আছে। আমার অত কাল কিন্তু আনে অপমান করলা। 5000 খাইছো, চুরর ঘরর চুর। 5000 খাইছো। বেটি যা, বেটি যা, আমি কইছি না, আমার দেখাইতে। যাগি। বিচার আর হুয়া। যা করার করছে, খালি কুচাল্লা দেয়, আর আমি তাইর লগে মাইর করি করি আইজ আমার বউ ছাড়া আমি। ভালা অইছে রে, ভালা অইছে, ভালা অইছে। গুলির মাঝে খালি মাতে। কুনতা বুঝার আগে খালি মাতবো বেশি। ভালা অইছে। অত বেইজ্জত করছে আমারে, অত বেইজ্জত করছে, আর তুমি তো আমারে বেইজ্জত করছে, টেকা খায় খায় আমারে বেইজ্জত করে, আমার ভুল লাগি। ওবা, এনর মাত বাদ দেও। আর ওগো, বুয়াইরে কইয়ার, ই বুড়া বয়সর ওগো বাপর বাড়ি আইয়া আটকিও না। মাইনষে হুনলে শরম গো। যাও, যাও, জামাইর ঘর করো। মা, জামাইর ঘর করো। জান্নাত পাইতে অইলে জামাইর ঘর কর। মাইনষে বাদ করার বাদে জানুন মেম্বার, আমি ঘর থাকি বারইতাম পারি না। বউ ছাড়া ঘর থাকি বারইতাম পারি না। রাইত মুততে অইলেও ডর করে। ও গুলাম না, এগুলো লইয়া বারইতাম। যা জঞ্জালর মাঝে পড়ে, যা করছে ওটা নারী বামন নাই। আন্দাজি মাইর খান লাগাইয়া যা টেকা খাইতে করি ভাত পাচ্ছে। আর আমারে কলঙ্কিনী বানাইছে। ইতা এক শ্রেণীর মানুষ আমরার সমাজো আছইন। বাটপার, দালাল, মানুষরে দি মানুষর লাগাইয়া দিয়া আর টেকা খাইতো। ইতার যে কবরো গেলে কিতা অবস্থা অইবো আল্লায় জানইন। ইতার বুঝতে আইতে কুন দেশো অয়? আল্লায় তো পরীক্ষাত পাঠাইছইন আমরারে দুনিয়াত। তো দেখবা নে বিচারর সময় হাশরর ময়দানো ও তারে আগে জাহান্নামো দিবা। ইতা অউ যে টেনার ফুয়া যেগুর কথা কইরায় না, তার বাপও আছিল অলা। ও টেনা এগু অলা আছিল, ও জানু, এই যাইগি, লো কাপড় চোপড় লো। ইলা যাইবা কিলা যে আপনে লইয়া? ও মেম্বার সাব, বুঝাই দেউক্কা তাইনরে। বাড়িত নিয়া যান ইলা বেজাল করইন না, নাইলে আবার মানষর মন যাইবো। ভালা করি বুঝাউক্কা আপনে। না, না, ইলা আর অইতো নায় রে বা। মাত অইছে আমার, তারা যাউক্কা গি, তারারে সুখে শান্তিতে সংসারটা করতে দেও। আমি তো চাই আমার বইনে সুখে শান্তিতে সংসার করতো। তাইন রাখতা পাররা নি বুঝাইয়া তাইনরে? ও মতু, আর দুলাভাইরে মাতিয়া শরম দিও না। দুনিয়ার মাইনষে শরম দিতে দিতে জমর গাতো ফালাই দে। তুমিও কম করছো না। অত বড় বেন্দাদি যে বাড়ি কুদাইছলা, যদি কমরো পড়তো, তে আম করি দিয়া ইনো হারাইতাম পারলাম না নে। দিলাও, দিলাও বইন কিতা লইয়া যাইগি দুলাভাই। ওবা, মতই ভাই, ইতা মন থাকি বাদ দেও। রাগ গুসা যা অইছে, ইতা অন্তরো পুষিয়া রাখতে নাই। ওবা, ইতা যেন আর হুনি না। না, আর হুনতায় না। আমি একটা জিনিস বুঝতাম পারলাম, সংসারো মাইর দাঙ্গা লাগলে কুনুদিনই তৃতীয় পক্ষ হারাইতাম না। তৃতীয়